끝까지 책임진다는 것 뜨겁게 사랑해서 낳은 자식 내가 책임집니다 빛이 많아도 건강이 좋지 않아도 내가 낳은 자식 내가 책임집니다 내가 먹고 마시지 못한다 하더라도 내 새끼들을 노리는 자들이 위협해도 내가 낳은 자식 내가 책임집니다 그러다 죽음이 다가옴을 느낄 때 이제는 자식을 책임지지 못하겠음을 느낄 때 이 넓은 세상 자식을 바람 불어 내보내고 문어는 자식에 대한 책임을 바칩니다 자식을 끝까지 돌보지 못했다고 문어를 탓할 자 있을까요? 내가 살기 어렵다고 너무 잔인하고 힘든 세상이라 생각 들어도 자식과 같이 죽는 건 자식에 대한 바른 책임이 아닙니다 이 세상에 대한 책임도 아닙니다 아무것도 아닙니다 감사합니다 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 다음 영상에서 만나요.